హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో మనం ఆర్ఆర్బీకి సంబంధించిన అసిస్టెంట్ లోకో పైలట్స్ జాబ్ నోటిఫికేషన్ ఏ విధంగా సబ్మిట్ చేయాలి, దానికి ఏమేమి డాక్యుమెంట్స్ కావాలి, పూర్తి వివరాలు అనేది ఈ పేజీలో అనేది నేను ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో అర్థం కాకుంటే మళ్ళొకసారి వీడియోని స్టార్టింగ్ నుంచి ఎండింగ్ వరకు చూడండి. ఎప్పుడైతే మన వీడియోని స్టార్టింగ్ నుంచి ఎండింగ్ వరకు చూస్తారో అప్పుడు మాత్రమే క్లియర్గా అర్థమవుతుంది. ఓకేనా? సో ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఇప్పటివరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. సో షురూ చేద్దాం వీడియోని. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకోవచ్చు, దీనికి సంబంధించిన లింక్ నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను. ఇక్కడ నోటిఫికేషన్ మీరు జాగ్రత్త చదువుకొని ఇక్కడ అప్లై మీద క్లిక్ చేయండి. ఇక్కడ అప్లై మీద క్లిక్ చేయగానే ఇక్కడ మీకు ఫస్ట్ మనం అకౌంట్ అనేది క్రియేట్ చేసుకోవాలి. ఆల్రెడీ ఉంటే హ్యావ్ అకౌంట్ మీద క్లిక్ చేసేసి లాగిన్ కావచ్చు, ప్రాబ్లం లేదు. సో ఇక్కడ నోటిఫికేషన్ సంబంధించిన ఇన్ఫర్మేషన్ ఫస్ట్ వస్తుంది. ఎంత ఫీజు ఏంటి అనేది ఒకసారి చదువుకొని ఇక్కడ డిక్లేర్ మీద ఐ హ్యావ్ డౌన్లోడెడ్ అండ్ డీటెయిల్స్ ఆల్ అనేది క్లిక్ చేసేసి ప్రొసెస్ మీద క్లిక్ చేయండి. సో ఇక్కడ అకౌంట్ క్రియేషన్కి సంబంధించిన కొత్త ఇన్ఫర్మేషన్ అనేది మనం ఇవ్వాల్సి వస్తుంది. ఓకే, ఫస్ట్ సెకండ్ థర్డ్ అనేది మ్యాక్సిమం నో అనే ఉంటాయి. ఒకవేళ ఎవరైనా ఫిజికల్ హ్యాండిక్యాప్డ్ ఉంటే ఎస్ అని పెట్టేసుకొని దానికి సంబంధించిన డీటెయిల్స్ అనేది మీరు ప్రొవైడ్ చేయండి. ఓకే, ఇక్కడ పర్సనల్ డీటెయిల్స్. ఓకే, సో ప్రతిదీ కూడా లెఫ్ట్ అండ్ రైట్ సైడ్ సేమ్ టు సేమ్ ఎంట్రీ చేయాలి ఈ యొక్క స్టేజ్లో. సో ఫుల్ నేమ్ కావచ్చు, డేట్ ఆఫ్ బర్త్ కావచ్చు, జెండర్ కావచ్చు, ఫాదర్ నేమ్ కావచ్చు, మదర్ నేమ్ కావచ్చు, ఇట్లా. ఓకేనా ఫ్రెండ్స్, కొంచెం కిందికి స్క్రోల్ చేస్తే ఆధార్ వెరిఫికేషన్ ఉంది. ఆధార్తోని మీరు వెళ్ళొచ్చు, లేకపోతే ఐ డోంట్ హ్యావ్ అనే కూడా వెళ్ళొచ్చు, కానీ యూజింగ్ ఆధార్తో వెళ్ళండి. సో అక్కడ ఎంట్రీ చేసిన డీటెయిల్స్ ఆధార్లో ఉన్న డీటెయిల్స్ సేమ్ అయితే సో అక్కడ టిక్ మార్క్ చేయండి. ఒకవేళ సేమ్ లేకుంటే మాత్రం ఇక్కడ ఆధార్లో ఏ విధంగా చేంజెస్ ఉన్నాయి అనేది ఇక్కడ ఎంట్రీ చేయండి. సో నేను సేమ్ ఉన్నాయని చెక్ చేశాను, వెరిఫికేషన్ చేశాను, ఇక్కడ మ్యాచ్ అవ్వలేదు. ఓకేనా, అందుకే ఆధార్లో కొంచెం డిఫరెంట్ ఉంటే ఆ డీటెయిల్స్ కూడా మనం ఇక్కడ ప్రొవైడ్ చేయొచ్చు. నేమ్ కావచ్చు, డేట్ ఆఫ్ బర్త్ కావచ్చు, జెండర్ కావచ్చు. ఓకే, సో చేసి వెరిఫై మీద ఎంట్రీ చేసేయండి. సో వెరిఫై మీద ఎంట్రీ చేసాను చూడండి, వెరిఫై అయితే అయిపోయింది అనమాట. సో ఇక్కడ ఒక వ్యాలిడ్ ఈమెయిల్ ఐడి ఎంట్రీ చేయండి, కింద వ్యాలిడ్ మొబైల్ నెంబర్ ఎంట్రీ చేయండి. సో కింద ఒక స్ట్రాంగ్ పాస్వర్డ్ అనేది సెట్ చేసుకోండి. ఓకే, సో ఇక్కడ మెయిల్ ఐడి మొబైల్ నెంబర్ అయితే ఓటీపీ వెళ్తాయి, అవి దగ్గర పెట్టుకోండి. దానిలో బ్యాలెన్స్ ఉండాలి. ఓకే, రెండింటికి వచ్చినటువంటి ఓటీపీలు అక్కడ ఎంట్రీ చేసేసేయండి. ఒక స్ట్రాంగ్ పాస్వర్డ్ సెలెక్ట్ చేసుకొని అండ్ ఇక్కడ ప్రివ్యూ అండ్ క్రియేట్ అనే అకౌంట్ మీద క్లిక్ చేసేసుకోండి. సో ప్రివ్యూ మీద క్లిక్ చేశాను. సో జాగ్రత్తగా చెక్ చేసుకోండి. మళ్ళీ అయితే ఎడిట్ కావాలంటే ఎడిట్ చేసేసుకోండి. చెక్ బాక్స్ మీద క్లిక్ చేసేసి క్రియేట్ అనే అకౌంట్ మీద క్లిక్ చేయండి. మళ్ళీనైతే మోడిఫికేషన్ చేయడానికి ఛాన్స్ లేదని చెప్తుంది. ఓకే, ప్రొసీడ్ మీద క్లిక్ చేయండి. ఒక అకౌంట్ అయితే క్రియేట్ అయిపోయింది. ఓకే, అక్కడ యూజ్ చేసినటువంటి ఏదైతే మెయిల్ ఉందో, మొబైల్ నెంబర్ ఉందో దాంతోనే అండ్ పాస్వర్డ్ సెట్ చేసుకున్న పాస్వర్డ్తో మళ్ళీ ఈ పేజ్కి అయితే లాగిన్ అవ్వండి. సో లాగిన్ అయితే మీకైతే ఈ విధంగా పేజ్ అయితే ఓపెన్ అయిపోతుంది. అక్కడ క్లిక్ చేసేసేయండి. సో నోటిఫికేషన్ అయితే క్లియర్గా మీకు ఇక్కడ చదువుకోవచ్చు. వాడు మళ్ళీ మెన్షన్ చేస్తున్నాడు. సో నెక్స్ట్ మీదనైతే క్లిక్ చేయండి. ఓకేనా, సో కొంచెం పేజ్ అయితే లోడ్ అవుతుంది. సో ఇక్కడ ఎక్కడ దేనికి అప్లై చేస్తున్నారు అనేది సెలెక్ట్ చేసుకోండి. నేను ఇక్కడ సెలెక్ట్ చేయలేదు, కావాలని మీకు ఇక్కడ అందుకే రెడ్ మార్క్ కనబడదు. సో సికింద్రాబాద్కి నేను అప్లై చేస్తున్నాను. ఇక్కడ 2 పోస్టులు ఉండడం జరిగింది. సో ఎస్సీఆర్, ఈసీఓఆర్ ఎందులో పోస్టులు ఎక్కువ ఉన్నాయి అనేది నోటిఫికేషన్ చదువుకోండి. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ మీకు చూపెడుతున్నాను చూడండి. మన సికింద్రాబాద్లో ఎస్సీఆర్ అనే దానిలో ఎక్కువ పోస్టులు ఉన్నాయి, ఈసీఓఆర్లో తక్కువ పోస్టులు ఉన్నాయి. అందుకు నేను 2 అంటే ఒకటి దానికి సెలెక్ట్ చేసుకున్నాను. మీరు రెండింటి సెలెక్ట్ చేసుకోండి, ఎందుకో నేను చెప్తాను. సో నెక్స్ట్ మీద క్లిక్ చేయండి. కొంచెం ఇక్కడ పర్సనల్ డీటెయిల్స్ అనేది మీరు ఇవ్వాల్సి వస్తుంది. సో ఇక్కడ కమ్యూనిటీ ఏంటి, క్యాస్ట్ ఏంటి, మ్యారేజ్ అయిందా, ఓకే, సో ఎగ్జామ్ ఏ లాంగ్వేజ్లో రాద్దాం అనుకుంటున్నారు అనేది ఈ సెక్షన్లో అయితే మీరు ఎంటర్ చేయాల్సి వస్తుంది. ఓకేనా, సో ఇక్కడ ఐడెంటిఫికేషన్ మార్క్స్ ఫస్ట్ అండ్ సెకండ్ 2 డిఫరెంట్గా ఎంట్రీ చేయాలి. ఓకే, సో ఇక్కడ క్యాస్ట్ అయితే కంపల్సరీ, ఎందుకంటే దీన్ని బట్టే మీకు ఫీజు ఎంత అనేది అడుగుతుంది. సో ఇక్కడ అండర్స్టూడ్ మీద క్లిక్ చేసేసేయండి. ఓకే, సో నాన్ క్రిమినల్కి సంబంధించిన ఏమైనా దాని కిందికి వచ్చేస్తే మీరు ఎస్ అయితే ఎస్ అని ఎంట్రీ చేయండి, నో అయితే నో. సో ఎస్ అంటే మాత్రం ఖచ్చితంగా సర్టిఫికేట్ నెంబర్ని అక్కడ అడుగుతుంది, ఎంట్రీ చేసేయండి. సో ఇక్కడ ప్రజెంట్ అడ్రస్, పర్మనెంట్ అడ్రస్. ఓకే, ఇక్కడ ఎంట్రీ చేసేసుకొని మళ్ళీ సేవ్ అండ్ నెక్స్ట్ మీద క్లిక్ చేసేసుకోండి. సో ప్రజెంట్ పర్మనెంట్ 2 సేమ్ ఉంటే మాత్రం కింద చెక్ బాక్స్ ఉంది. సో దాన్ని క్లిక్ చేస్తే ఆటోమేటిక్గా పర్మనెంట్ అడ్రస్ కూడా ఫిల్అప్ అయిపోతుంది. ఫిల్అప్ అయిపోయాక సేవ్ అండ్ నెక్స్ట్ మీద క్లిక్ చేసేయండి, టిక్ మార్క్ చేసి అక్కడ చెక్ బాక్స్కి. సో ఇక్కడ మళ్ళీ మనకు 5 స్టేజెస్లో సో సెకండ్ స్టేజ్కి వచ్చేసినాము.
ఎక్స్ సర్వీస్ మ్యాన్ అడుగుతుంది, నో. ఓకే, ఎకనామికల్ బ్యాక్వర్డ్ డీటెయిల్స్ అడుగుతుంది, నో. ఒకవేళ ఎస్ అని ఉంటే సర్టిఫికేట్ నెంబర్ ఎంట్రీ చేసేయాలి. ఓకే, సో ఇది ఇంతకుముందు ఏమైనా ఇండియన్ రైల్వేలో ఎంప్లాయా, నో. సో మ్యాక్సిమం ఇక్కడ నో అనే ఉంటుంది, ఒకసారి చూసుకోండి. ఓకేనా. సో ఇక్కడ ముందు ఏమైనా అప్రెంటిస్షిప్కి సంబంధించిన ఏమైనా ట్రైనింగ్ అనేది తీసుకున్నారా అని అడుగుతుంది, కోర్స్ కంప్లీట్ చేశారా అని అడుగుతుంది. ఎస్ అయితే పెట్టేసుకోండి, సో నో అయితే నో పెట్టేసుకోండి, ప్రాబ్లం లేదు. సో ఇక్కడైతే మీకు అమౌంట్ అయితే మనకు రిఫండ్ అయితే రావడం జరుగుతుంది. బ్యాంక్ డీటెయిల్స్ ఫర్ ఫీజ్ రీఎంబర్స్మెంట్ అనేది, సో వ్యాలిడ్ బ్యాంక్ అకౌంట్ నెంబర్, ఐఎఫ్ఎస్సి కోడ్ ఇవన్నీ ఇక్కడ ఎంట్రీ చేసేసి మళ్ళీ సేవ్ అండ్ నెక్స్ట్ మీద క్లిక్ చేయండి. సో ఫ్రెండ్స్, వీడియోలో ఫుల్ డీటెయిల్ ఇన్ఫర్మేషన్ ఇస్తున్నాను మీకు. సో ఖచ్చితంగా స్టార్టింగ్ నుంచి ఎండ్ వరకు చూడండి, అప్పుడు మాత్రం మీకు వీడియో అర్థమవుతుంది. సో లెంత్ అయింది అని అనుకుంటే దాన్ని నేనేం చేయలేను. ఓకే, సో ఏమైనా డౌట్స్ ఉంటే మాత్రం ఖచ్చితంగా కామెంట్లో చెప్పండి, ఖచ్చితంగా నేను రిప్లై ఇచ్చేస్తాను. ఓకే, సో నెక్స్ట్ మీకు క్వాలిఫికేషన్ దగ్గర తీసుకెళ్తుంది. ఇక్కడ క్వాలిఫికేషన్ మినిమం 10th కాబట్టి, సో అదొకటైతే ఫ్రీజింగ్లో ఉంటుంది. స్టేట్ ఏంది, డిస్టిక్ ఏంది, బోర్డు ఏంది, ఏ డేట్లో పాస్ అయ్యారు, రూల్ నెంబర్ ఏంది అనేసి అక్కడ ఎంటర్ చేసేసి యాడ్ మీద క్లిక్ చేసేసుకోండి. ఓకేనా. సో యాడ్ మీద క్లిక్ చేసుకున్నాక 10th తర్వాత మళ్ళీ మీరు ఏం చేస్తారు, ఐటీఐయా ఇంకేంటి అని సెలెక్ట్ చేసుకోండి. సో ఐటీఐ మీద క్లిక్ చేసుకోండి. ఫర్ ఎగ్జాంపుల్ నేను ఎలక్ట్రీషియన్ అండ్ మెకానిక్స్ సెలెక్ట్ చేసుకున్నాను. తర్వాత తెలంగాణలో చదివాను, కర్నూలు డిస్టిక్లో ఇన్స్టిట్యూషన్ పేరు ఏంది, ఏ డేట్లో పాస్ అయ్యాను, ఇష్యూడ్ బోర్డు ఏంటి, సో సర్టిఫికెట్ టైప్, ఇవన్నీ కూడా నేను సెలెక్ట్ చేసేసుకొని మళ్ళీ యాడ్ మీద క్లిక్ చేస్తాను. సో 2 క్వాలిఫికేషన్కి సంబంధించిన దీనికి కావాలి మనకు మినిమం 10th పాటు ఐటీఐ అనేది కంపల్సరీ. ఓకే, సో ఈ జాబ్ నోటిఫికేషన్స్కి అయితే అదనమాట. సో మళ్ళీ కూడా యాడ్ చేశాను. సో ఇంకేమైనా ఉంటే కూడా మీరు యాడ్ చేసుకోవచ్చు, లేదంటే నెక్స్ట్ మీద క్లిక్ చేసేసుకోవచ్చు. ప్రివ్యూ మీద అంటే ప్రివ్యూ మీద మళ్ళీ క్లిక్ చేసుకోండి. నేనైతే నెక్స్ట్ క్లిక్ చేశాను. సో ఇక్కడ ఒక ఫోటో అండ్ సిగ్నేచర్ అనేది మనం అటాచ్మెంట్ చేయాలి. ఇక్కడ దానికి సంబంధించిన ఫోటోకి సంబంధించిన సైజెస్ అడిగాడు. సో దానికి సంబంధించిన జాగ్రత్తగా మీరు సెట్ చేసేసుకోండి. ఓకే, సో అట్లా సెట్ చేయకుంటే ఎర్రర్ వస్తుంది. ఓకే, సో నేను ఫోటో సిగ్నేచర్ అయితే జాగ్రత్తగా నేను వాడు అడిగినటువంటి బిలో కేబీస్లలో అప్లోడ్ చేసేస్తున్నాను. సో సేవ్ అండ్ అప్లోడ్ మీద మళ్ళీ క్లిక్ చేశాను. సో సిగ్నేచర్ ఫోటో వ్యాలిడ్ అయిపోయింది. నెక్స్ట్ మీద క్లిక్ చేశాను. సో నెక్స్ట్ ఇక్కడ చాలా జాగ్రత్త అయితే చూసుకోవాలి, చాలా ఇంపార్టెంట్ ఇక్కడ. సో ఇక్కడ కొంచెం పేజీ లోడ్ అవ్వట్లేదు, పరిశాన్ కావద్దు. సో ఇందాక మనం ఎస్సీఆర్ అనేది ఇంకో ఈసీఓఆర్ అనేది జాబ్స్ ప్రిఫరెన్స్ సెలెక్ట్ చేసుకున్నాం కదా, అక్కడ 2 సెలెక్ట్ చేసుకోమని గుర్తుకుందా, అదన్నమాట ఈ సెక్షన్. సో ఇక్కడ మనం ఐటీఐలో ఏం చేసామని అడుగుతుంది. సో ఇక్కడ మాత్రం జోన్స్కి సంబంధించింది కావాలంటే చెక్ చేసేసుకోండి. సో ఇదే నేను ఇక్కడ అడిగింది, అక్కడ 2 సెలెక్ట్ చేసుకుంటే ఫస్ట్ దేనికి సంబంధించిన పోస్ట్ జోన్ ప్రిఫరెన్స్ అనేది ఇక్కడ కింద మీద అనేది మ్యారో మార్క్స్తోని మీరు ఫస్ట్ ఏది అనేది ఎక్కడ చేద్దాం అనుకుంటున్నాను అనేది ప్రిఫరెన్స్ ఇచ్చుకోవచ్చు. అందుకే నేనైతే ఒకటే ఇచ్చుకున్నాను, మీరు 2 కూడా ఇచ్చుకోవచ్చు. ఓకే, నెక్స్ట్ మీదనైతే మళ్ళీ క్లిక్ చేశాను. అందుకే ఇక్కడ మళ్ళీ నేను ఒకసారి మీకు కావాలంటే నోటిఫికేషన్ చెక్ చేసుకోవచ్చు అని ఈ పేజీకి వచ్చి మీకు చూపెడుతున్నాను. ఓకే, సో ఇక్కడ పెద్ద ప్రాబ్లం లేదు, జాగ్రత్తగా ఫిల్అప్ చేయండి. డౌట్స్ ఉండేమని ఉంటే కామెంట్లో చెప్పండి. ఓకే, ప్రివ్యూ అండ్ కన్ఫర్మ్ మీద క్లిక్ చేయబోతున్నా, సబ్మిట్ మీద. సో జాగ్రత్తగా ప్రివ్యూ అనేది చెక్ చేసేసుకోండి. చెక్ చేసుకొని ఎడిట్ కావాలనుకుంటే మాత్రం ఎడిట్ చేసుకోండి, లేదంటే సబ్మిట్ మీద క్లిక్ చేసేయండి, ప్రాబ్లం లేదు. సో ఇక్కడ పేమెంట్లు అనేది కొంచెం పేజ్ అనేది లేట్గా లోడ్ అవుతుంది ఫ్రెండ్స్, జాగ్రత్తగా వెయిట్ చేయండి, ప్రాబ్లం లేదు. ఇక్కడ పేమెంట్ చేసే ముందు ఎప్పుడే కానీ తొందరపడొద్దు. 500 కనబడుతుంది బీసీ కాబట్టి. ఓకే, సో 500 మీద క్లిక్ చేసి పే నౌ మీద క్లిక్ చేస్తాను. మీకు ఇక్కడ యూపీఐ కావచ్చు, నెట్ బ్యాంకింగ్ కావచ్చు, డెబిట్ కార్డు కావచ్చు, ఏదైనా యూజ్ చేసుకొని అమౌంట్ అయితే పే చేసుకోవచ్చు. సో ఇక్కడ పేమెంట్ చేసినాక మాత్రం పేజ్ అనేది అసలు రీఫ్రెష్ కొట్టద్దు. ఫస్ట్ పేజ్ రీఫ్రెష్ కొట్టాం కదా అని ఇక్కడనైతే అసలు రీఫ్రెష్ కొట్టద్దు. సో చాలా జాగ్రత్తగా ఉండాలి ఇక్కడ. ఓకేనా, పేజ్ అయితే ఖచ్చితంగా పేమెంట్ సక్సెస్ అండ్ ఫెయిల్ అనేది ఏదో ఒకటి వచ్చేదాకనైతే వెయిట్ చేయండి. సో సక్సెస్ వచ్చినాక మీకు ఒక్కొక్కసారి ప్రింట్ ఆప్షన్ అయితే కనబడతలేదు, నో ప్రాబ్లం. మీరు లాగిన్లో ఇక్కడ చెక్ చేసుకోవచ్చు. ఆన్లైన్ అప్లికేషన్ కానీ, వ్యూ అండ్ మోడిఫికేషన్ అప్లికేషన్ కానీ మళ్ళీ ఒకసారి చెక్ చేసుకోవచ్చు. సో ఇక్కడికి వెళ్ళి కూడా మనం ప్రింట్అవుట్ తీసుకోవచ్చు. సో ఫ్రెండ్స్, ఇది అసిస్టెంట్ లోకో పైలట్కి సంబంధించిన పూర్తి ఇన్ఫర్మేషన్ అయితే మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో ఏమైనా డౌట్స్ ఉంటే మాత్రం ఖచ్చితంగా కామెంట్లో చెప్పండి, నేను రిప్లై ఇచ్చేస్తూ ఉంటాను.
సో ఇప్పటివరకు మన ఛానల్ ఇట్లాంటి ఇన్ఫర్మేషన్ కోసం సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని ఖచ్చితంగా ఫాలో అవ్వండి రెగ్యులర్గా. ఓకే.